딸기 따 먹으러 가고 있어요 딸기가 자랐네요 요거 하는 거야? 이거 보세요 딸기를 자라는 거 보세요 자식들이 어디 볼까요 와 딸기봐요 딸기봐요 숨어있는 딸기들 어디 볼까요 어디 볼까요 바닥에 있는 거 못 먹겠다 어디 볼까요 닦으면 괜찮겠네요 그래도 상태 괜찮다 오 저기도 있다 밖에도 이런 거 한번 먹어볼까요 덜 익었는데 맛있다 딸기 맛있다 딸기봐요 우와 많다 이거 보세요 딸기들이 많다 많이 숨어있네요 이 녀석들 알은 작은데 맛은 있네요 이거 보세요 약도 안 하고 아무 걸음도 안 하고 자기들이 알아서 자라는 딸기들입니다 딸기들입니다 어디 보자 밑에 또 있나 좋다 산 딸기보다 조금 더 커요 그쵸 그래도 맛있네 숨은 보험물찾기 같아요 아내가 큰게 있었네 또 밖에 나와서 보니깐 아내가 크네요 우와 이 녀석 봐 이거 상태 아 아 아 아 아 아 아 딸기향이 아주 가득합니다 딸기향이 가득해요 맛있겠죠 요거면 되겠다 예 상치도 자라는 거 보세요 상치도 잘 자라네요 무럭무럭 붓꽃 보세요 노란 붓꽃이 이렇게 있고 우리 금꽝이 다 이렇게 큰 거 봐요 이제 꽃이 나올 거예요 조만간 여섯들 아 이쁘다 보디보좌 이거 보세요 지민한초도 이렇게 올라오고요 꽃대가 음 메발도꽃 메발도꽃 메발도꽃들 보세요 아유 이 녀석 필요없고 이거 보실래요 사냥의 뿔입니다 사냥의 뿔입니다 아 좋다 하루가 싱그럽다 애기야 일로와 이제 일로와 이거 먹자 일로와 일로 오세요 우리 애기들 일로 오세요 이거 먹읍시다 딸기 먹읍시다 딸기 먹읍시다 딸기 줄까요 우리 애기도 딸기 먹을래 까미 딸기 먹을래 일로와봐 자 이거 먹어봐 우리 애기 아이 그래 아이 이뻐라 이 녀석이 여기 버린 것 같아 이거 봐 아유 여깄다 꼬맹이 이거 먹어볼래 아빠가 해줄게 자 이거 먹어봐 꼬맹아 일로와 자 자 자 어 에이 아 자 앙 하하하